สวัสดีเจ้า สวัสดีท่านผู้ชมทุกท่านทุกคนเลยนะเจ้า วันนี้ก็จะมาเยียะชีสเค้กแหมแล้วนะเจ้า แต่ว่าเป๋นชีสเค้กหน้าไหม้น่ะเนาะเจ้าเนาะ จากวันนั้นเนาะตี้ได้ไปซื้อนมวัวมา แล้วก็เอามาทำเป๋นกรีกโยเกิร์ต แล้วก็ได้กรีกโยเกิร์ตนั่นเนาะ เอามาทำเป๋นชีสเค้กญี่ปุ่นแล้วนะเนาะเจ้าเนาะ แต่ว่าวันนี้นะเจ้า ออยก็จะเอากรีกโยเกิร์ตตี้ยังเหลืออยู่นะเจ้า เอามาทำเป๋นชีสเค้กหน้าไหม้แหมนะเจ้า เฮาไปเยียะกั๋นเลยนะเนาะเจ้าเนาะ ก็จะมาเยียะส่วนผสมส่วนแรกก่อนนะเนาะเจ้าเนาะ ส่วนผสมส่วนแรกนี่นะเจ้า ก็จะเป๋นแป้งเค้กตี้เฮาจะเอามาทำเป๋นขอบของเค้กนะเจ้า แล้วก็เป๋นปื้นของเค้กนะเนาะเจ้าเนาะ เดี๋ยวเฮาก็ไปเยียะกั๋นเลยนะเจ้า ใส่เนยเข้าไปลงไปเลยนะเจ้า ใส่เนย ใส่น้ำต๋าลนะเจ้า แล้วก็ใส่แป้งเจ้า แล้วก็ใส่ผงฟู แล้วก็ใส่ไข่เข้าไปนะเจ้า ปั่นส่วนผสมหื้อเข้ากั๋นนะเจ้า เจ้า ต๋อนนี้ก็คือว่าออยก็จะใจ๊มือนี่เนาะเนาะเจ้าเนาะ มาปั้นส่วนผสมหื้อเข้ากั๋นแหมกำนึ่งนะเจ้า แป้งส่วนผสมส่วนตี้นึ่งเรียบร้อยแล้วนะเจ้าเนาะ เจ้า ห่อกับกระดาษพลาสติกจะอี้นะเจ้า แล้วก็เอาไปแจ่ในตู้เย็นไว้ 10 นาทีนะเจ้าเนาะ ก็จะเอาเนยนี่นะเจ้า ทากับตั๋วพิมพ์เค้กก่อนนะเจ้า แป้งส่วนผสมส่วนแรกตี้เฮาได้ผสมเมื่อตะกี้นะเจ้า ก็เอาไปแจ่ตู้เย็นไว้ได้ 10 นาทีกว่าแล้วนะเจ้า ต๋อนนี้ก็จะเอามาใส่ในตั๋วพิมพ์เค้กนี่นะเนาะเจ้าเนาะ มาปั้นเป๋นขอบแล้วก็เป๋นปื้นของเค้กนะเจ้า แล้วก็เอาส้อมนี่นะเจ้า จิ้มตรงปื้นของเค้ก จิ้มลงไปเลยเจ้า เดี๋ยวก็จะเอาอันนี้เนาะไปแจ่ไว้ในตู้เย็นก่อนนะเจ้าเนาะ แล้วก็จะเยียะส่วนผสมของครีมส่วนตี้สองนะเจ้า ต่อเลยนะเนาะเจ้าเนาะ ส่วนผสมส่วนตี้สองนี่ก็เป๋นส่วนผสมครีมนะเจ้า ครีมชีสเค้กนะเนาะเจ้าเนาะ ใส่เนยลงไปนะเจ้า แล้วก็ใส่น้ำต๋าลลงไปนะเจ้า ปั่นหื้อเข้ากั๋นนะเจ้า แล้วก็ใส่ไข่ลงไปนะเจ้า ปั่นหื้อเข้ากั๋นนะเจ้า แล้วก็ใส่กรีกโยเกิร์ตลงไปนะเจ้า เฮาจะใส่ครีมเปรี้ยวเข้าไปตวยนะเจ้า ใส่เข้าไปกึ่งนึ่งนะเจ้า กึ่งนึ่งก็ประมาณ 100 กรัมเจ้า ใส่แป้งข้าวโพดลงไปนะเจ้า ใส่กลิ่นวานิลาลงไปนะเจ้า ต๋อนนี้ก็ได้ครีมส่วนผสมส่วนตี้สองแล้วนะเจ้า นี่ออยๆ ก็จะเอาเค้กนี่นะเจ้า เข้าไปอบในเตาอบนะเนาะเจ้าเนาะ ก็อบตี้ไฟประมาณ 180 องศานะเจ้า ไฟบนล่างนะเจ้า แล้วก็จะอบประมาณ 1 ชั่วโมงนะเจ้า แต่ว่าถ้าผ่านประมาณ 30 นาทีแล้วนะเจ้า ออยๆ ก็จะเอาเค้กออกมาก่อน แล้วก็เอามากรีดตรงบริเวณตรงหน้าเค้กนะเจ้า เป๋นวงกลมรอบๆ ขอบจะอี้ก่อนนะเจ้า ทุกท่านเจ้า ต๋อนนี้ก็อบได้ประมาณ 30 นาทีป๋ายแล้วนะเจ้า ออยๆ ก็จะเอาเค้กนี้ออกมาเนาะ เจ้า แล้วก็จะเอามีดกรีดตรงบริเวณขอบเค้กนะเจ้า แล้วก็เอาใส่เข้าเตาอบแหม อบแหมประมาณ 30 นาทีนะเจ้า ต๋อนนี้เค้กก็ได้เวลาสุกแล้วนะเจ้าเนาะ เดี๋ยวออยๆ ก็จะเอาเค้กนี้ออกจากเตาอบมานะเจ้า หน้าต๋าของเค้กก็เป๋นจะนี้นะเจ้า ออยๆ จะทิ้งค้างคืนไว้หื้อเย็นเนาะ ทุกท่านทุกคนเจ้า ต๋อนนี้นะเจ้า เฮาก็มาแกะชีสเค้กนี่นะเจ้า ออกจากตั๋วพิมพ์เค้กกั๋นนะเนาะเจ้าเนาะ นี่เลยเจ้า หน้าต๋าชีสเค้กตี้เย็นแล้วนะเจ้า